유쾌하고 정원은 경하쌤께 늘 큰 우수가 한력을 주신 경하쌤께 감사드려요. 항상 그 자리에 떠있는 남별처럼 함께 있는 범위생께 감사드립니다 누군가의 마음을 따스한 시선으로 봐주시는 연일상세님께 감사드립니다 반짝이는 통찰력과 따뜻한 감성으로 찬풍을 가득 채워주시는 범위생께 감사드립니다 늘 곁에 있었던 소중한 범위생께 사랑하다가 힘든 일이 있을 때 기쁜 일이 있을 때 가장 먼저 떠오르는 주영수께 감사드려요